ทันใจ๋เป๋นสุขทุกคืนวัน ดั่งสร้างสวรรค์ เพราะมีธรรมนำใจ๋ บรรณาการจากพระอาจารย์พระครู ได้เผยแพร่ความรู้เชิดชูพระธรรมกระจ่าง พระอาจารย์แก่นชี้ทางสว่าง ช่วยแนะนำแนวทาง สว่างสงบร่มเย็น เชิญท่านมาฟัง ให้หายเศร้าโศกลำเค็ญ ร่มเย็นเพราะธรรมนำทาง ได้ข้อคิด เพ่งพินิจพบแสงสว่าง พระธรรมนำทาง และพระธรรมนำใจ๋ พระอาจารย์ท่านได้สืบสานมั่นคง พระครูปลัดกิตติพงศ์ มีจิตจำนงกล้าแก่ วัดสันขยอม อำเภอสันทรายเผยแพร่ อุโบสถไม้สักงามแท้ แลดูเป๋นทรงล้านนา ธรรมะสู่ใจ๋ ให้ท่านได้ห่างโรคภัย พบสุขสดชื่นหรรษา หลักคิดหลักธรรมมีพลังเก่งกล้า เชิญฟังเถิดนา ธรรมะธรรมาสู่ใจ๋ สวัสดีครับ ขอเจิญฮ่วมทอดกฐินสามัคคี ประจ๋ำปี๋ 2565 วันอาทิตย์ตี้ 30 ตุลาคม เวลา 9 โมง 39 นาที เริ่มพิธีทอดถวาย ณ วัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ เพื่อสมทบทุนศาลาปฏิบัติธรรม ศูนย์พัฒนาคุณธรรม ขอเจิญมาฮ่วมก๋านทำบุญได้ตั้งแต่วันนี้เป๋นต้นไปครับ สวัสดีครับ เชิญทุกท่านรับฟังรายการธรรมะสู่ใจ กับพระอาจารย์แก่นวัดสันขยอม ได้ ณ บัดนี้ครับ กราบนมัสการ ถวายความเคารพ หลวงพ่อพระครูวิชชุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านคลื่นวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและจริยธรรม FM 104.50 วัดฝายหิน ตี้เคารพอย่างสูง อาจ๋ารย์ต้านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา พระสงฆ์เถรานุเถระ ครูบาอาจ๋ารย์ จุต๋นจุองค์จุรูป เจริญพร เจริญธรรม ธรรมะสวัสดีกับบรรดาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ตุ๊กต้านตุ๊กคน วันนี้ต้องขอเจริญพร พบปะกับบรรดาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญต้านตังหลาย ประจ๋ำวันพฤหัสบดี ด้วยบรรดาญาติโยมสาธุชนตังหลาย ตี้ได้ฮับฟังรายก๋านธรรมะยามบ่ายโมงกับอาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ หรือพระอาจ๋ารย์แก่น สำนักวัดสันขยอม วิหารอุโบสถไม้สักทอง ทรงล้านนา ก็เป๋นอีกครั้งวาระอีกแล้วตี้บรรดาญาติโยมจะได้ฟังธรรมะ เป๋นธรรมปื๊นเมืองล้านนา เพื่อสืบสานประเพณี วัฒนธรรมอันดีอันงามของบุราศรัทธา ต้านเจ้าภาพ ธรรมปื๊นเมือง ธรรมวัตรเรื่องนี้ก็เป๋นเรื่องก๋ำพร้าวัวตอง ตี้ได้เข้ามาสู่กาละเวลา ในโอกาสนี้ก็เป๋นผูกตี้ 13 แล้ว บรรดาญาติโยม ก็ต่างคนก็ต่างฮับฟังเนื้อหาสาระธรรมกั๋นไป ในวันนี้ก็หมายมีโยมแม่เกษณี ชัยเทพ จากบ้านอำเภอเมือง จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพเจ้ากั๋น ในโอกาสวันนี้ ก็ได้ร่วมปัจจัยในก๋านเป๋นเจ้าภาพกัณฑ์เตศน์ ทั้งคลื่น 104.50 และคลื่นวิทยุ FM 96 เช่นเดียวกั๋น ก็ได้น้อมถวายจตุปัจจัยกั๋นละวันละ 500 บาท อาตมาภาพก็ได้ฮับแล้ว ก็รวมแล้วคุณแม่ก็ได้เป๋นเจ้าภาพสองกัณฑ์สองเวลา รวมปัจจัยแล้วก็ 1,000 บาท ก็จะได้ฉลองเฉลิมศรัทธา ประสาทะความเจื้อความเลื่อมใส อันก่อเกิดกับต๋นตั๋วของบุราศรัทธาแม่เกษณี ชัยเทพ มา ณ โอกาสนี้ตวย บรรดาญาติโยมสาธุชนพุทธบริษัทตังหลายทุกต้านทุกคน ตี้ก่ำลังน้อมฮับฟังก็ตั้งอกตั้งใจ๋เน่อ อาตมาภาพจะได้ต่อเนื่องธรรมผูกตี้ 13 ก๋ำพร้าวัวตอง ก็ถือว่าเป๋นบทท้าย ท้ายสุดละนะ เป๋นรองสุดท้าย หรือว่ารองต๋อนอวสาน ว่าจะมีเนื้อหาสาระธรรมไปเป๋นจาใด ญาติโยมก็หื้อมีความตั้งใจ๋ในก๋านฮับฟังในโอกาสวันนี้นะ ญาติโยมและต้านตังหลาย ก็ก่อนตี้อาตมาภาพจะได้เตสน์ธรรมนั้น ก็จะได้นำญาติโยมกล่าวปู๋จาธูปเตียนดอกไม้ กล่าวกำปู๋จาพระรัตนตรัย ญาติโยมตังหลายก็ตั้งใจ๋น้อมสดับตรับฟังกั๋นเน่อ ญาติโยมตังหลายอยู่ตังใด ต๋อนนี้เรียนเจิญทุกท่านได้สงบแล้วก็ตั้งใจ๋ฟังธรรม แล้วก็กล่าวกำปู๋จาธูปเตียนดอกไม้โดยพร้อมเพรียงกั๋นเน่อ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส มะหาสันโต สะเลนินทะลินติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งฟังอยู่ฟังธรรมได้ดาจ๋ำแต่ต๋น เตสืบสนตวยมา เฮาจักจะกล่าวจริง หื้อแจ้งถี่ยาวไป จุ่งแป๋งใจ๋จื้นจอย เตตวยถอยต๋ามธรรมบัดนี้แลนา ตี้นี้จักจะนาจะเล่าเถิงหน่อพระเจ้าปุทธา ตั้งแต่เตวดามวลหมู่ อันนั่งรักษาอยู่ดงกว้าง หื้อเจ้าหลงตางป่าไม้ ดังกล่าวไว้หนหลังหน่อ พุทธังเก๋ณฑ์โก อันยังอยู่สาระพงษ์ไสยามามอย ได้ยินเสียงถอยไปหากใค่ปัน เสียงเนืองนั้นสะเซ้าแห่งลุนคนเฒ่า เฒ่าญิงจายอันอยู่ยายหัวลอง ตางปาดกองมังโหรีเปียพาดมีหลายแหล่ง อันเขาแห่นั้นเล่า หน่อพระเจ้ายอดมุนี ผงหลับดีก็ตื่นแล้ว พลิกฟื้นมืนต๋าตี้นั้นนา อำมาตย์ปุโรหิตจาตอาจ๋ารย์ ก็ย่อมือสานขับไหว้ กล่าวจัดใจ๋กำมาดีว่า ข้าแต่ต๋นบุญมีเอ๋ย ยอดซอยขอฟังถ้อยขีญา ว่าบัดนี้นาต้านเต๊าผาบแผ่นดาวกาสี ได้ตวยหนีมวยมังละเมืองกว้างหม่องได้ คนญิงจายไพราชตังอามาตย์โยธาต่างโศกาต่ำก้อย ตุ๊กข์จ่องหอยเคียงเขตต๋อนย้อน บ่มีเต๊าเจ้าอยู่เป๋นเก๊าหอจันทร์ จึงปากั๋นมวลหมู่ เข้ามาสู่จุนุน ขอเปิ้งบุญหน่อเนา เป๋นเต๊าเจ้าเสวยเมือง หื้อรุ่งเรืองสืบต่อเป๋นเก๊าก่อยาวไป เหงื่อไพร่ไต้ใหญ่น้อยอันต่ำก้อยขี้โคม ใจ๋จื้นจมบุญเจ้าอยู่เป๋นเก๊า นำตางข้ามดงขวางเตดตอง โขงเขตห้องสงสาร ได้เจยบานจื้นจอยสมใฝ่อ้อยผาถนา ขอเมตตาจ้วยกำ หื้อล่วงล้ำไปมานแล้วก็เป๋นเต๊า หอใจ๋อยู่สร้างหื้อเป๋นปารมีกว้างไปยาว ตังสู่ตั๋วในกาละนั้นเล่าหนอ พระเจ้าทรงธรรมได้ยื่นกำโอกาสอันอามาตย์ทูลสา พิจารณาสันติ หื้อแม่นตี้ของดีว่าเต๊าปุริกะหยาบกระตำบาปกับเฮา บาปบ่เบาจักหลากเลยกระผากเมื่อมอน ทะนครกว้างใหญ่บุญจุมใฝ่ใต้หม่องได้ เสนานายหนุ่มเต้าอามาตย์เก๊าแก้มเมือง ต่างขี้เคียงไม้มาดมาโอกาสขีญา หื้อเฮาลานี้เล่าไปเป๋นเก๊าปุรีสมควรดีหลายหลาก บ่ผิดจากกองธรรม หนองออกคำบุญใหญ่กึ๊ดนาสอดไขว่ไปมาแล้วแสงจากกล่าวถ้อย มีบ่น้อยหลายผากั๋น นั้นนาว่าดูรา ปุโรหิตาจารย์เหย ผู้เฒ่ามาก้มเกล้าทูลสา ใค่ขีญาบอกกล่าว หื้อเฮาเป๋นเต๊าหอใจ๋ เฮาเคียงใจ๋เจ้นกว่าเหตุใด ว่าเจื้อจาติแห่งเต๊าราชปุโรหิตา ตังเตวีแม่เจ้าขอเจื้อเงาตังหลาย อันเป๋นสายหน่อเนื้อล้างมีบ่เหลือ วงศาสังบ่เอามาเป๋นเต๊า พระแผ่นดาวเวียงใจ๋นั้นแลนา ดูราต้านตังหลายเหย หนุ่มเฒ่าเฮานี้เล่า เจื้อจาติเป๋นไพร่ประหลาด เป๋นไพร่ราชประจา อนาถายากไร้ หาเลี้ยงใส่ต๋ามพานสายวงวาน ปู่ปาก็ลี้หน้าหนีไก๋ บ่มีใผอยู่ใก้ ย้อนมันยากไร้เหลือหลายกั๋นหนอ มุนีนายกล่าวแล้ว อามาตย์แก้วปุโรหิตา ก็ย่อมือสาบอกเล่าว่า ดูราหน่อเนาบุญมี อานางเตวียอดสร้อย มีลูกน้อยญิงจาย เดียวสมสะเดียวบ่ได้ ผงขึ้นใหญ่เป๋นสาว ใจ๋ยังเป่าก๋านบ้าน กึ๊ดบ้านนาย่านก๋านเมือง จาวเมืองเคียงใจ๋กว่า กั๋วเจ้าฟ้าแดนนาไก๋ อันมีใจ๋ฮึกหนาบ อันนาจักมา ผาบแต๊จริง คนจายญิงหนุ่มเฒ่า จักได้ไม่เอาเคียงคี ย้อนปุเรใหญ่กว้าง บ่มีเจ้าจ๊างแหนนากั๋น จึงปากั๋นหนุ่มเฒ่า มีอามาตย์เก๊าเป๋นประธาน ขอหนอโพธิญาณน้อยนาถ ไปเสวยราชย์เป๋นเต๊า พระแผ่นดาวกาสี เจ้าปุเรใหญ่กว้าง อันต่ำก้อยมองผ่าน ได้เจยบานคำเจ้า อันย้อนบุญนาเจ้าบังคำอภัย กั๋นจาไขเหมือนแล้ว อามาตย์แก้วแถมเมือง ก็เอาคำเหลืองไปใหญ่ ดอกไม้ใส่หลายสี แล้วอัญจุลีก้มเกล้า ย่อมือหาเจ้าบุญนา ส่วนว่าหน่อพุทธาน้อยนาฏ ก็โอกาสไขกำว่าเฮาบ่ นำมาฮับได้เป๋นเต๊าไทยอามาตย์เมือง หื้อรุ่งเรืองไปหน้า หื้อปายฟ้าเจยบานปุโรหิตา อันว่าปุโรหิตาจารย์ผู้เฒ่าก็ก้มเกล้าทูลสาอาสนะบ่ใจ๋ใจ๋ ว่าขอไว้กับนาต๋นหนตางอันนี้แล้วก็หนอ ทัศพลแล้วก็ได้ ก็ห้ามขาดหลายตี้จากผู้เลมวลหมู่อันนาเฝ้าอยู่เล็งหันก็ปากั๋นกล่าวถ้อย ว่าขอเจ้ายอดสอยยศโยดได้ผายโผดคุณนา ฮับเป๋นพญายศยาว ผาแผ่นดาวปุเรหนอมุนีน้อยนาฏกั๋นไพราชยิ่งใจ๋ แวดล้อมยายมวลหมู่วอนขออยู่เจื้อใจ๋อดบ่ได้เหลือใจ๋ก็จะไขโอกาส บอกอามาตย์โยธาเจ้าประจามวลหมู่ได้บร่ำฮู้ต๋ามมี ว่าเฮายินดีแต่เฮาจักอยู่เป๋นนาเก๊าทะลงเมืองกั๋นว่าบุญเรืองน้อยนาฏ กล่าวเสียงขาดสุกังก็ฮับขันคำบ่จ๊าวางต่อหน้าแตมต๋น โจมลีผลหนุ่มเฒ่าอามาตย์เก๊าโยธาเจ้าประจามวลหมู่อันเฝ้าอยู่เล็งหัน ก็ปากั๋นโห่ร้องสนั่นก้องแดนไก๋แล้วก้าไก๋บ่จ๊าปาเจ้ากำพร้าบุญมาก ออกไปจากศาลาอันงามต๋าผ่องแผ้วขี่รถแก้วกั๋นงาม จากดงลามตี้อยู่ปายหน้าสู่เวียงใจ๋โยธาในหนุ่มเฒ่า แวดล้อมเจ้าใหญ่ๆ คะนึงใจ๋หมายใจ๋ใหญ่น้อยไล่หลังถ้อยเป๋นแนว หลายเรื่องแล้วแนวเป๋นหมู่ไล่หลังลู่เตียวตางลัดดงขวางจะใจ๋ก็ปาไม้ดงตาล ได้ 3 วันเป๋นหมอก็พดออกเวียงใจ๋กั๋นว่าไปรอดแล้ว ยังนักเวียงแก้วกาลี เจ้าปุเรมวลหมู่เก้าอันอยู่ในเมืองต่างนั้นเนือง มาเฝ้าอามาตย์เก๊าตังต๋าตังโยธา น้อยใหญ่อันใส่ควรก็ไปไว้ไผมันก็ปากั๋นบ่จ๊า ปาเจ้ากำพร้าทะลงธรรมขึ้นหอคำประเสริฐปราสาทนั่งเหนืออาสนะ ก็มีหั้นแลนา ตถาในกาละนั้นไส้อามาตย์ใหญ่ปุโรหิตาจารย์ ผู้เป๋นประธานว่าหมู่ผู้ฉลาดฮู้กิริตเก๊าก็บอกเล่าขีญา ว่าจักผู้ว่ามาตักงานั่งแต้นเป๋นหลักแก่นเวียงใจ๋รุ่งเรืองไป ไปหน้าควรมี พญากาอันองอาจจบฉลาดจุอันอันลี้เหลี่ยมกั๋น ฮู้เตียมตันตังโลก ฮู้ว่าอาโภคข้างตังธรรม ดูฮู้ว่าตังดำใบบอด ฮู้แจ้งรอดตังดี กั๋นบ่มีพญาไขปัญหานี้ได้ บ่ควรเป๋นเต๊าไต้ทะลงเมืองกั๋น อามาตย์เหลืองกล่าวแล้ว ก็บอกหน่อแก้วมุนี บอกว่าปัญหานี้ดังนี้ จงฟังถี่ถ้วยต๋าม ถ ถามว่ามรรคางาม ใจ้จะตัดไปจั๊นฟ้า เนรปานอันเจียงคาน ปูนปิ๋นศีลแปดสิ่งแล้วก็มีก้ายิ่งเหลือหลาย กั๋นญิงจายโลกใด ได้มีโอกาสกับต๋น แล้วก็เป๋นมงคลประเสริฐ ว่าหื้อเกิดสัตย์สันดี ปัญหามีติดต่อ แถมประก๋านนึ่ง ข้อนั้นเฮาถามว่าข้อกำเศร้ากำมัวมีในหัว เฮานี้จุ่งเกิดตี้ขีดยายามนั้นนา บังเอิญย่อมไม่มือเดือดมันไฟ จักมีอันใดนั้นไส้ ตัดได้ขาดได้ไปเป๋นต๋า เจ้าจุ่งจ๋ากล่าวแก่ หื้อแม่นแต๊กองธรรมและแด่เตอตังสุตั๋ว ในกาละนั้นไส้ พระติไวทรงธรรมได้เกยโอกาส อันอามาตย์ผู้ฉลาดสามารถปัญหา ลับหลีจักกล่าวจี้ใจ๋ใค่ปัน ก็ย่อมือพับก้มเกล้า ไหว้พระเจ้าแก้วเจ้าสามประก๋าน แล้วจ๋ากำงามตอบถ้อย ซึ่งไพร่น้อยเจ้าเมืองโยธาเรืองมวลหมู่ อันนั่งอยู่ในศาลายาย แต่ดูต้านตังหลายหนุ่มเฒ่า เฮาจักตอบเล่าขีดยาไขปัญหา ลับหลีเงอแจ้งตี้หันใส่ ว่าตางใดไปจั๊นฟ้า คงเขตละเพศละปาน อันนาเกียงคานแปดหา ปาลีกงานนาจักงา ปาลีกงานนาจักไป ไปนาใค่รอดเวียงแก้วยอด อมตะมหาเนรปานนับมาน ผ่านดูรู้กู้ตี้ คือความเจื้อต่อดินนะ หมอซ้ำฮู้ว่าตางไปสู่นิพพาน ก็อันนั้นแปดประก๋านนั้นนะ ใส่ได้ไว้บอกไว้ต๋ามมี คือสัมมาทิฏฐิกับนาข้อเก๊า แล้วก็ว่าหนุ่มเฒ่าญิงจาย ลูกคะนิงหมายเกิดตี้เงอแม่นตี้ จอมธรรมประก๋านนั้นเฮาเป๋นตุ๊กข์โต้ษเหลือหลาย ปาอบายต่ำก้อย ปาหื้อได้เคียงขี มาดมีแด่สังจัง จักตุ๊กขังไม่ดามาด บ่ได้อาฆาตทรมาน ย่อมระทำมาต๋นสร้างไว้ แล้วก็ได้มาเลยไวๆ จึงสุขี เตี้ยงเฮาตุ๊กค่ำเจ๊าเจยบาน ย้อนบุญสมปานแต่ก่อนก็มีวันนั้นแลนา มาไล่ตอนสนองมรรคา ตบมาตวนทองสองนั้นใจ๋ กึ่งหากมาได้สัมมาสัมปัตโต บ่เงอปาโลกอาตังอาตาย บ่ฮู้ใน อย่าเจ้นเข็นตังโสอาจวงชอบ ตางจ้วยก็ดีก็อย่าได้มีแก่กับต๋นตั๋วญิงจาย บ่ใจ้หมายว่า ข้าอาณาข้าข้าคำข้าแก่คนใดโลกต่างสงสาร ทรมานผู้งาก้องหื้อได้หนุ่มต้องเตียวตันนาดังเอ ข้านิ่งใจ๋มีบ่นั้นแล สร้างบุญสมปานแห่งต๋น ไว้อาทิกาแต่ก่อนนั้น จงจักมีเตี้ยงแต๊ดีหลี นะโม วิสุทธัง คณะทัง ธัมโม วิสุทธัง คณะทัง ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทธปรายโน ธัมมปรายโน อายุ วัณโณ สุขัง พลัง นิฏฐิตัง กิริยาอันกล่าวแก่ธรรม ยังต๋นตั๋วของผู้วายชนม์ก็บังคมสมเร็จเสด็จ บรรดาคณะศรัทธาญาติโยม อุบาสก อุบาสิกาทุกท่านทุกคน ได้น้อมรับฟังก๋านแสดงพระธรรมเตสนา ธรรมวัตรปื้นเมือง จื้อว่ากำพร้าวัวตอง ก็มีบทบาทหรือวาสนาของพระตี้จะได้รับของอันเป๋นมงคลก็คือ อดทนยังเหรียญ แล้วก็อีกอย่างนึ่งก็เลี้ยงหลาน อย่างนึ่งก็คือบุญกุศลตี้สร้างด้วยกั๋นและกั๋น ญาติโยมและต้านตังหลาย ก็จึงเป๋นบุญกุศลตี้เจ้ากำพร้าวัวตอง จักได้สร้างสมปารมีอันดีอันงามหื้อกับต๋นตั๋วของเฮาต้านตังหลาย ต๋อนนี้ก็ขอเจริญพรตางต้านเจ้าภาพ ตี้ได้เป๋นเจ้าภาพเจ้าก๋าน แม่เกษณี ชัยเทพ นะ ถ้าหากว่าฟังธรรมแล้วบ่ค่อยเข้าใจ๋ตะใด วันพูกอาตมาภาพก็จะได้มาชี้แนะแนวทาง ชี้ทางออก บอกทางถูก เพื่อหื้อลูกศิษย์ลูกหา ญาติโยมอุบาสกอุบาสิกาทุกท่านทุกคน เมื่อได้สร้างภพตระปูน สร้างกฐินสามัคคีหลังนี้ หลังใหญ่หลังโต คือศาลาปฏิบัติธรรม ก็เจริญพรญาติโยมทุกท่านทุกคน ได้ฮ่วมบุญหมดกั๋นได้ ต๋อนนี้ก็อาตมาภาพอาจจะได้ขออนุโมทนาขอบคุณกับบุญตี้เกิดจากจิตจากใจ๋ของแม่เกษณี ชัยเทพ เป๋นเจ้าภาพยังกำพร้าวัวตอง ผูกตี้ 1 เนาะ แต่เป๋นผูกใหญ่คือผูกตี้ 11 แต่เตสน์ในวันศีลวันพระ เตสน์แล้วหลังจากนี้แล้วก็จะต้องปั๋นปอนปั๋นโจคปั๋นใจ๋ แล้วเฮาก็ไปจ้วยกั๋นแป๋งยังห้องรับรองเพื่อตี้จะได้ติดระบบไฟกั๋นต่อไปเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส บัดนี้ใหม่มีปฐมมูลศาสนาต๋นตั๋วของนายจารย์ณรงค์ แม่เกษณี ชัยเทพ ก็มาเป๋นต้นเป๋นประธาน เพื่อจักน้อมนำถวายเป๋นตานข้าวน้ำภิกขาหาร โภชนาหาร ถวายจตุปัจจัยวิธรรมองค์นี้ ปะอาทวะปนาตั้งไว้ 5,000 บาท เพื่อเป๋นอานิสงส์กฐินสามัคคีในโอกาสนี้ตวย แล้วก็ขอหื้อบุญกุศลตี้ได้เกิดจากจิตจากใจ๋ของมูลศรัทธาญาติโยมเราต้านตังหลาย ก็ขอเป๋นบุญเป๋นกุศลตี้ต๋ามตั๋วต๋นหื้อได้อยู่ยืนยาวของเขาในคณะกุญจะมีตั้งแต่ดีบุญญาราศีตี้ต้านตังหลายตั้งกุศล ก็ขอหื้อได้อยู่เย็นเป๋นสุข ปราศจากทุกข์โศกโรคภัยไข้เจ็บ จะได้มีสิ่งใดมาก้ำก๋ายนั้นจะมี เตื้องแต่ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พะทานัง ธะนัง จตุปัจจยานัง นิพพานัง ปะระมัง สุขัง ก็ขออนุโมทนาขอบคุณกับโยมแม่เกษณี ชัยเทพตวย ตี้ได้มาเป๋นเจ้าภาพเจ้ากั๋นในโอกาสทำผูกตี้ 13 ได้จบลงไปบริมวลเป๋นตี้เรียบร้อย ก็ญาติโยมต้านตังหลาย ใผอยากจะมีหยังถามก็เจริญพรถามได้เน่อ นะ ถามได้ อู้จ๋ากั๋นได้ อู้จ๋ากั๋นไป เฮาก็จะเกิดความสุขในตั๋วต๋น ถ้าหากฟัง สุสสูสัง ละภะเต กัญญัง ก๋านฟังด้วยดีก็ย่อมได้กุศล ญาติโยมตังหลาย ธรรมกัมมัปปวัตตงก็เหลือแถม 14 ผูกเน่อ ญาติโยม นะ เหลือแถมผูกตี้ 14 เตสน์มาแล้ว 13 ผูกกับ 15 กัณฑ์ จบไปละ แล้วก็ในเดือนหน้า อาตมาภาพก็จะตั้งหัวข้อใหม่ หัวข้อในรายก๋านจตุปัจจัยนี่ก็แล้วแต่เจตนาของคณะศรัทธาญาติโยมทุกคนทุกท่านตี้ฮับฟังรายก๋านธรรมะในโอกาสนี้ตวย ในโอกาสนี้ญาติโยมจะเปิดสายหน้าไมค์เน่อ จะได้ทักทายกับหมู่เหล่าศรัทธาญาติโยม คุณโยมพิญชริยา นิธิประสาท จากบ้านเดอลากูน่าโฮม โยมอาจ๋ารย์อินสมทะปิน ได้ติดงานตางใดก็ถือว่างานนั้นสำเร็จทุกอย่างพระทุกประก๋าน ถ้าหากว่าได้ผู้ตี้มีความฮักความอบอุ่นต่อเปื้อนต่อฝูงก็ทำตวยกั๋น ส่วนก๋านตี้ญาติโยมจะได้ไปฮ่วมแสดงความยินดีอะหยังนี่ก็ตี้ธันวา วัดสวนดอก ในโอกาสนี้ก็ขอเจริญพรทุกคนทุกท่านเน่อ ได้ร่วมบุญร่วมกุศลกั๋นได้ สำหรับกฐินนั้นก็อย่างตี้อาตมาภาพได้อู้จ๋าว่า ปี๋ไหนก็กำนึ่งครั้ง เปื้อสร้างบุญบารมีของเฮาเกิดขึ้นในจิตในใจ๋ของเฮาต้านตังหลาย ต๋อนนี้ญาติโยมตังหลายก็จะได้ทำก๋านถ่ายรูปนะ ในโอกาสนี้ตวยนะ ตี้เฮาต้านตังหลายได้สร้างบุญสร้างกุศล รูปตี้บรรดาญาติโยมได้สร้างฮ่วมกั๋นนั้นก็เป๋นรูปลักษณะของหลวงพ่อพระครูประภาสวิหารกิจ ตี้ได้ทำก๋านแป๋งยังหอพระเจ้านะ เรียกว่าพระโพธิสัตว์นะ พระโพธิสัตว์อภิเรกเกศวรเนาะ ในโอกาสนี้ตวยก็ขออนุโมทนาขอบคุณ ต๋อนนี้ทักทายกับคุณโยมแม่พิญชริยา นิธิประสาท แล้วก็แม่มาลี นภิกุล เจริญพรกับคุณโยมบุญเฉลียว คุณโยมก๋า คุณโยมได้ทักทายเข้ามา อนุโมทนาขอบคุณ เจริญพร อนุโมทนาขอบคุณกับคุณโยมนิชมน แสงคำ เจริญพรกับคุณโยมธนวรรณ โพธิ์งาม เจริญพรกับคุณชินวรรณ เรืองสิริมูล แล้วก็แม่ชีนันเอี่ยม ในโอกาสนี้ทักทายเข้ามา สำหรับในระบบไลน์ก็มี มูลศรัทธาแม่ครูไก่ สุรปี คำนองแก้ว แม่นวลนิจ ชวชาติ คุณโยมนาชากาแฟ แล้วก็แม่เกษณี ใจเทพ ฮับฟังก๋านไลฟ์สด เจริญพรกับคุณโยม ได้เปิดสายหน้าไมค์ได้เน่อ เบอร์โทรศัพท์ 096 262 9694 เน่อ ทักทายมาเน่อ ญาติโยมตังหลาย เบอร์โทรศัพท์ 096 262 9694 เน่อ านวันหอม นอน วัดสันขยอม อำเภอสันทราย พิกัดนาเป้าหมาย ตำบลสันทรายน้อย ได้สร้างนาวางผ่าน เมินนานพระพ้อย ปี๋ 2343 เมื่ออั้นยุคเก็บผักใส่ซา ก็เก็บเครื่องใส่ เมืองป๊นความมาฝืด เครื่องได้รุ่งเรืองเป่งวะ สมัยพญาเจ้ากังวีระ ได้ผาบชนะ หมดภาวะสงคราม ฟื้นบ้านฟื้นเมือง ทุกเมืองเฟืองฝ่าย ผู้คนเปลี่ยนถ่าย โยกย้ายไหลหลาม ตี้ไหนสมควร ครบถ้วนดีงาม จะสร้างวัดวาอารามไว้ประจ๋ำตี้นั้น ตี้ไหนดีตี้ไหนเจริญก็จะสร้างละเน่อ ชุมชนหลายหมู่กระจัดกระจาย แคว้นแดนสันทรายก็มากมายแน่นหนา ปางมันมีหมู่บ้านนึ่ง ซึ่งมีความพร้อมกับมีใจ๋เหนียว น้อมมาแต่ง น้อมมาสร้างสา ได้รวมมาความกึ๊ด มีจิตศรัทธา จะสร้างวัดวาก็อารามขึ้นแล้ว ครูบาปั๋ญญา ปั๋ญญา ตังโรท่านมี ปุณโณก็โอฬารผ่องแผ้ว ต๋นราชครูเมืองเจียงใหม่แก้ว ท่านมีความแน่แน่ว ดวงจิตเป๋นเก๊าสร้างวัด ปฏิบัติแต่งกึ๊ดสร้างแนวนะ ประพฤตินะยึดแนวจิตใจ๋ ตั้งจื้องามวัดศรีดอนชัย สว่างไสวสืบไปตังหน้า เป๋นมงคลเจริญบ่หื้อตกต่ำ นี้แหละเนาะ แหละนะ โอ้ เป๋นว่ามีครูบาปั๋ญญาเน่อ น้องพันนี บุญคุ้มนับตั้งแต่แป๋งแต่งเติมมาเพิ่มปุ๊บ สหายจอดจุ จ้วยทะนุถนอม ไปลุ้นฮ้องกั๋นว่าวัดสันขยอมเป๋นตี้หล่อหลอมมาค้อมเปียงเตี้ยงมัน บ่าเดี่ยวจะเริญไปยิ่งกว่าก่อน นี้แหละเนาะ ละนะ โอ้ บ่าเดี่ยววัดสันขยอมมันม่วนเน่อ อันใดก็เจริญหมดนะครับ ใน ขอเล่าประวัติวัดสันขยอม เก็บกำซ้อมแต่งซ่อมพินิจ น้อมเป๋นกุศล ผลบุญอุทิศ ถึงผู้ใดคิดร่วมกึ๊ดก็แป๋ง แต่งสร้างอดีตเจ้าอาวาส ญาติโยมศรัทธา ได้ถาปนาสร้าง ดวัตถุ จ้วยกั๋นแต่งเสริมของเดิมเก่าลุ ห้องตานวัดละสะดุ ได้บรรจุให้หอม ลายเจื้อลายแจ้งสืบเส้นบ่หื้อปุด ศรัทธาบริสุทธิ์บ่พิรุธแปลกปลอม ขึ้นจื้อลือนั้นวัดสันขยอม มีกลิ่นหวนหอมเพราะศีลธรรมก้ำไว้ หอมยังดอกไม้นี่เนาะน้องเนาะ เจ้า หอมเหมือนดอกขยอมเจ้าอ้าย นับตั้งแต่สร้างอ้างเถิงเรื่องราว อายุยืนยาว 220 กว่าปี๋ เมินนักแก่เนาะ 200 กว่าปี๋ สืบได้ ตั้งแต่ไท้จ๋นเถิง ตึงวัน ขอน้อมครบยำมาสามดวงแก้วเจ้า ผู้จักกราบเฝ้าเจาะใส่เก๊าใส่จอม อดีตเจ้าอาวาสวัดสันขยอม ได้ประนีประนอมซ่อมแซมมาเต็มควัน ครูบาปัญญา เป๋นต๋นหนที ต่อมาก็ยังมีเก๊าต๋นดีสืบนำ สืบกั๋นมาติดๆ เนาะ ละเนาะ ครูบาปัญญานำศรัทธาญาติมิตร จ้วยกั๋นแต่งคิดน้อมจิตติดต๋าม ร่มเย็นเด่นชัดสร้างวัดวาอาราม 2343 ยามพุทธศักราช อธิการก้อนแก้วกัลยาโณ หน่อเจ้าสังโฆสืบธัมโมบ่หื้อขาด ดำรงปกครองต๋นตี้สองทายาท เป๋นเจ้าอาวาสต่อไป ต่อมาท่านพระอธิการสิงห์โต ศีลสังวโร มีมโนผ่องใส เจ้าอาวาสต๋นสาม ท่านมีความห่วงใย เมื่อเสี้ยงอายุขัยต๋นต่อไปเตื่อมตุ้ม เจ้าอธิการมน โชติมันโต แผ่กิ่งร่มโพธิ์ใหญ่โตแวดวง ลุกมามนต๋นสิ่งมีความมาเก่าเนาะ เจ้าอาวาสต๋นห้าแก่กังสุโขอธิการ บุญมีคันธะสางโร เสียงธรรมธรรมสูตรโยต่อเนื่องตลอด ต๋นตี้หกตกทอดต่อมา อธิการบุญพาขันติโกสืบทอด พระวีระธรรมธีระนลุรอดวัดวาได้ต่อยอด ยังยาตุ สืบกั๋นไปแหมเนาะอ้ายเนาะ ต๋นเจ็ดหมายแปด ต๋นแปดก็บ่ละ คือพระอธิการพระประเสริฐเศรษโฐ ครูบาต๋นเจ้าบุญเลิศอัศพงศ์ หรือครูบาโอภาสวิหารกิจต๋นเก้า 10 ท่านพระครูสถิตภูราธร สืบต่อกำสอนจากเดิมอ่อนก่อนเก่า สาธุ สาธุเจ้า จิมละเนาะ พระครูสถิตภูราธร ปัจจุบันสร้างสิ่งสำคัญในวัดนั้นมีหลาย ในเขตพื้นที่มี 6 ไร่ป๋าย ก้อยขยับขยายตั้งแต่เก๊าแต่กก รับพระราชทานวิสุงคามสีมา ตี้ 9 กุมภา ขอเจิญฮ่วมทอดกฐินสามัคคี ประจ๋ำปี๋ 2565 วันอาทิตย์ตี้ 30 ตุลาคม เวลา 9 โมง 39 นาที เริ่มพิธีทอดถวาย ณ วัดสันขยอง ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ เพื่อสมทบทุนศาลาปฏิบัติธรรม ศูนย์พัฒนาคุณธรรม ขอเจิญมาฮ่วมทำบุญได้ตั้งแต่วันนี้เป๋นต้นไปครับ สวัสดีครับ เปิ้นมาควัด เอาแก้วแก่นต๋า แล้วเอาเกลือเข้าทา ปวดแสบปวดร้อน ยังมาเอ็นดูหมู่ตี้เป๋นละอ่อน กิ๋นข้าวแล้วนอนเวลามอกเตี้ยงป๋าย ฮ้องดูดขวดนมลงไปได้น้อย ขนต๋าเริ่มค่อย ก๋ำลังม้อยหลับไป มีมัจจุราชคาดเด็ดดวงใจ๋ ของป้อแม่ไปยังบ่มีวันตื่น เสียงปืนยิงต้องตี๋นตี้ประตู๋ พวกหมู่คุณครูวิ่งหนีวื่นวื่น หลับเตื้อ สุดท้ายหนูบ่ได้ตื่น สิ้นเสียงปืนเหลือเพียงกองเลือดสีแดง เหตุก๋ารณ์ครั้งนี้ยิ่งใหญ่รุนแรง ปืนยิงมีดแตงฆ่าแก๋งปากเถื่อน จิตใจ๋อำมหิตผิดมนุษย์มนา นรกส่งคิงมากับบ่าห่าตั๋วนี้ ขับรถพกปืนกราดยิงทุกตี้ ปัญหาตั๋วมียังบ่แก้ตี้ตั๋ว ฆ่าหมู่ละอ่อนตี้บ่มีตางสู้ ยังบ่เอ็นดูคนในครอบครัว ลูกใผใผก็ฮัก ตึงลูกเปิ้น ลูกตั๋ว ลูกควาย ลูกงัว ลูกเป็ด ลูกไก่ เหตุก๋ารณ์เกิดขึ้นหนองบัวลำพู จิตใจ๋หดหู่ ดูข่าวใค่ไห้ ถ้าเกิดกับใผ ใผก็ฮับบ่ได้ ป้อแม่กอดกั๋นไห้ ยืนผ่อศพลูกต๋ายไป ปากยังบ่ถอบ อายุ 2 ขวบป๋าย บ่น่าจะต๋ายละป้อกับแม่ ขอวิญญาณลอยขึ้นนภา ไปเป๋นเตวบุตรเตวดาบนฟ้า ต๋ายละโลกนี้ไปอยู่โลกหน้า อย่าหื้อน้ำต๋าได้ไปเกิดไปขวาง ขอเอากุศลผลบุญตี้สร้าง เป๋นแสงสว่างจี้จ้องบ่องตาง ป้อแม่กู้คนได้ผาถนา เกิดมาจาติหน้าได้เป๋นป้อแม่ลูก แม่ฮักลูกเอาไว้ในหัวใจ๋ อุ๊ยฮักหลานเอาไว้ในกระดูก เกยกอดเกยหวั่นเกยหอมเกยจูบ ป้อจ๋าแม่จ๋าร้องเรียกติดปาก แต่นาขอส่งนางฟ้าและเตวดา ไปอยู่บนฟ้าเป๋นดาวใสสว่าง